కన్నా తీయనైన మాట తెలుగే వీణ కన్నా వినసొంపైన పాట తెలుగే తిరుపతిలో నయంకన్న సాచి యాదాద్రిలో నరసన్న సాచి సింహాచలము అప్పన్న సాచి తెలుగే మనల కలిపేతి వాచి యాసలే వేరైనా నీది నాది ఏ ఊరైనా భూమి పైన పడగానే పలికే తొలి పలుకు ఖండాంతరాలు యాడున్నా గుండెల్లో శబ్దమై ఉన్నా రెండక్షరాల పదమై అచ్చ తెలుగులో అమ్మ భౌగోళికంగా వేరైనా భావాలు భాష మారేనా విడదీయలేని బంధంగా కలిపాడు మనల బ్రహ్మ తేనె కన్నా తీయనైన మాట తెలుగే వీణ కన్నా వినసొంపైన పాట తెలుగే భాగవతం చదివినా నన్నయ పద కవితల్ నేర్చిన మన్నమయ్య పాట వింటూ పెరిగాం ఇంత ఎదిగాం అల్లూరి వీరత్వం చూసినాం రాయల తేజముకే మురిసినాం రుద్రమ రౌద్రముతో స్ఫూర్తి పొందాం నిండి గర్వం ఏది ఎక్కువ ఏది తక్కువ ఒక్కో చోట ఒక్కో చరిత నరనరాలలో పారుతుందిరా తెలుగు పాలకుంట ఏ దేశమేగినా ఎంత ఎదిగినా ఎదురు పడితే మన వాళ్ళెవరైనా బాగున్నారా అన్న పిలుపుకే ఎంత పులకరింత తేనె కన్నా తీయనైన మాట తెలుగేరా వీణ కన్నా వినసొంపైన పాట తెలుగేరా పదమొక్కులకు తిరుమల విద్యాభ్యాసముకై దాసరా పుష్కర స్నానముకై రాజమండ్రి వెళ్ళిపోవా కవులు గాయకులు అభిమాన తారలు నాయకులు మన ఊరి వాళ్ళే కాదు అని పొంగు ప్రేమ ఆపగలమా తెలుగు భాషలో గొప్పదనమునే చెప్పగలరా ఏ కవులైనా ఇది తెలుగు పలుకు ప్రతి అదను ఒకటిగా కలపాలని తపన రెక్కలొచ్చి ఎటు ఎగిరిపోయినా ఎప్పటికీ ఒక్కటిగా నిలిపే తల్లి వేరు మన తెలుగు భాషని ఉండాలో స్మరణ తేనె కన్నా తీయనైన మాట తెలుగే వీణ కన్నా వినసొంపైన పాట తెలుగే ఏ సాహిత్యం కూడా తక్కువైనదేది లేదండి. ఎందుకంటే దేనికదే సాటిగా ఉంటుంది. మనం ఆ సాహిత్య పరిశోధన ఒక్కసారి చూసినట్లయితే తెలుగు భాష కన్నా గొప్పదేది లేదు అంటూనే అందులో కొన్ని జిలుగులు పెట్టేశారు. కాబట్టి ఆ ప్రత్యేకమైన కోణంలో చూసినప్పుడు మాత్రమే ఆ భాష యొక్క వైశిష్యం మనకు తెలుస్తూ ఉన్నదన్నమాట. అది